자, 오늘은 코너 속의 코너, 내돈내산. 뭐 제 스스로도 비염 환자고 코막힘 환자이기 때문에 이제 이런 거가 항상 궁금했어요. 이게 실제로 정말 효과가 있는지. 맨날 얘기하는 것 중에 하나가 코막힘은 주관적인 증상이 더 크다. 그런데 여기에 객관적인 검사를 오늘 한번 더 해봐서 실질적으로 진짜 효과가 있는지 여부를 판단하겠습니다. 첫 번째는 제가 실착용했을 때 주관적인 기능의 개선 여부. 저도 유튜브를 아무래도 안 볼 수는 없기 때문에 광고가 많이 뜨잖아요. 그러면은 뭐 딱 해서 와 코가 막 뭐 바람이 너무 잘 들어와 이런 게 있는데 너무 궁금한 거야. 오늘 실제로 착용해보고 착용한 상태에서 CT도 한번 찍어볼 거예요. 우리가 실질적으로 코 내부가 넓어졌는지 여부를 본 다음에 한번 종합적으로 판단해보겠습니다. 내돈내산이기 때문에 뭐 어떤 회사 뭐 이런 거는 전혀 상관없어요. 어떤 게 더 효과적일까? 그런 거 봤을 때 지금 첫 번째 콧구멍 안에 그냥 넣어놓은 거예요. 넣는 거 굉장히 어떻게 보면은 착용이 가장 간편할 수 있겠고 괜찮다면은 몇 번 사용해 볼 수는 있겠네요. 그죠? 이론상으로는 우리가 콧평수가 넓어진다? 콧구멍이 넓어지느냐 첫 번째. 그 다음에 두 번째, 세 번째는 여기에 우리 콧망울을 약간 넓히게 되는 거죠. 이론상으로는 비밸브라는 어떤 부분을 넓게 만들어 가지고 개선시킨다는 어떤 그런 이론적으로는 분명히 효과가 있을 것 같이 보이는 겁니다. 뭐 지금 봐서는 세 개 다 효과가 있을 것 같은데 한번 첫 번째부터 착용을 해볼게요. 본인의 콧구멍에 맞춰가지고 사이즈가 좀 여러 가지가 있는데 저는 점점 콧구멍이 넓어지고 있기 때문에 가장 큰 거를 하게 되면 더 효과가 좋을까? 먼저 중간 사이즈부터 착용을 한번 해보고 잘 모르겠는데 더 큰 걸 한번. 그냥 들어갈 때 느낌이 좀 어떠세요? 이건 좀 빡빡한데? 약간 실리콘 재질이기 때문에 들어가는 거는 크게 문제가 없는데 이건 내 콧구멍이 너무 커. 그러면은 가만 있어봐. 숨이 좀 들어온다라는 생각은 있는데 첫 번째 착용감은 약간 좀 그렇네요. 깝깝해요. 맞아요. 사이즈는 4개입니다, 여러분. 그래서 지금 세 번째 사이즈로 진행을 한번 해보기로 하고 너무 큰 거는 콧평수 넓어지겠어요. 안 되겠어. 일회용 밴드 같은 건데 이거는 재사용은 안 되겠죠. 그래서 우리가 이론상 비밸브 부분이기 때문에 콧망울보다는 약간 위에 자리를 잡는 걸 거예요. 그리고 가운데 이제 다시 넓어지려고 하는 철사라고 표현할 수 있는 구조물이 있기 때문에 양쪽을 잘 붙이면은 코가 이렇게 넓어지네요. 그래서 아까보다는 착용했을 때 조금 더 넓어지는 게 있는데 코에 약간 좀 유분기가 있거나 피부가 지성이신 분들은 약간 좀 잘 떨어질 것 같은데 접착력이 근데 이거는 마음에 들어. 콧평수가 넓어지면서 실질적으로 이렇게 됐던 코인 분들은 약간 이렇게 넓어지면서 살짝 뜨는데 괜찮아. 이거는 아까보다는 오히려 효과가 좀 있는 것 같아요. 근데 요거 붙이고 자면 아프지 않을까요? 오늘 한번 자볼까? 근데 약간의 조금 효과는 있는 것 같다. 그 다음에 세 번째. 이거는 요즘 광고를 많이 보는 것 중에 하나인데 자석을 이용해 가지고 하는 거고 붙이는 부위는 똑같은 것 같아요. 양쪽을 붙이고 이것도 약간 일회용일 것 같고 그리고 이거는 일회용은 아니겠죠? 어느 게 위고 어느 게 아래일까? 생긴 걸로 봐서는 이렇게 되는 것 같아요. 결합력은 좋은데 잠깐만 다른 사이즈 이것도 4종류의 사이즈가 있네요. 조금 넓은 걸 써볼까? 그럼 더 넓어지나? 아까보다는 이게 더 효과가 있는 것 같은데? 아니 아까는 좀 작으니까 폭이 조금 더 아니 그 영상 보니까 막 이렇게 되던데 내 거는 그 정도는 안 되나? 이 작은 거는 한 사이즈 작은 거는 별로 그렇게 효과를 못 봐요. 주관적으로는. 근데 이 한 사이즈 큰 거는 조금 헐렁된다라는 얘기는 있지만 주관적으로 개선되는 거는 요 한 사이즈 큰 게 더 좋을 것 같아요. 그래서
저는 개인적으로는 지금 착용감만으로 나 이거 좀 숨 좀 잘 쉬는 것 같은데? 라고 생각되어지는 거는 저도 착용하기 전과는 예상이 좀 다른데 1번은 스티커로 된 거. 요거는 저는 제일 주관적인 만족도? 그거는 좋았어요. 두 번째는 자석을 이용한 거. 그건 왜 그럴까? 그건 왜 그런지 모르겠지만 내가 여기 붙이는 부분이 좀 잘못됐나? 그리고 세 번째는 바로 콧구멍에 넣는 거. 뭐 물론 개인마다 약간 좀 코의 구조 그런 거에 따라서 약간 좀 다를 수 있을 것 같아요. 이제 CT를 한번 찍어서 실질적으로 어떤 차이가 있는지 보도록 하겠습니다. 근데 자석이 있을 때는 CT 찍으면 안 되는데 한번 먼저 보일 텐데 한번 찍어봅시다. 첫 번째는 아무것도 착용하지 않았을 때 CT 이런 걸 살펴보게 되면은 여기가 하회 연골이 있고 그 다음에 비중격과 상해 연골이 이루고 있는 각이기 때문에 보통은 요 검은색의 대략적인 면적의 차이, 변화가 의미가 있느냐 없느냐 이런 걸로 이제 정해서 살펴보면 될 것 같아요. 많은 분들이 이제 우리가 각도를 재가지고 실질적으로 내가 RP 밸브가 넓어졌다, 코내 비내 비강내 공간이 넓어졌다 이렇게 이제 살펴볼 수 있기 때문에 약간의 저의 손떨림 때문에 간격이 나온다 본다면은 한 27도, 8도 정도가 되겠네요. 우리가 콧구멍에 바로 주입했을 때 그거를 살펴보게 되면은 확실히 콧구멍에 뭐가 들어가 있는 게 보이죠. 그래서 아까랑 비슷한 비중격과 상해 연골이 만나는 부분, 여기까지는 들어오지 못해요. 실질적으로는 우리가 손가락에 들어갈 수 있는 부분까지 걸쳤기 때문에 여기 부분인데, 이게 실질적으로는 요 실리콘 재질 그 모양 틀 자체가 약간의 좀 부피를 차지하다 보니까 비내 공간을 조금 막는 건 있을 거예요. 근데 한 요 정도 되겠죠? 그것 때문에 넓어질 수 있는 공간, 우리가 각도를 재보면은 코가 좀 약간 벌렁코가 됐네요. 좀 넓어졌어요. 조금 밑에서 가볼까요? 그럼 여기는 하회 연골 쪽이니까 약간 요 정도라고 보더라도 한 10도 정도 넓어졌는데? 오, 좋네요. 자, 두 번째 실리콘 재질 콧구멍에 바로 넣는 거. 약간 요 부분을 봤을 땐 여기는 약간 넓어진 것 같은데? 오른쪽 기준으로 해가지고 약간 제 손에 변수가 있다고 치지만 더 넓어졌어. 한 40도? 그러면은 아까 37도 정도였으니까 한 2도 정도? 더 넓어졌네. 효과가 좀 있어. 좋아. 자, 그리고 마지막 세 번째. 마지막 자석. 여기 CT 보면은 자석이 딱 보이죠. 그래서 자석을 우리가 금속류나 이런 거를 착용하게 되면 CT에서 조금 주변이 번지기 때문에 약간 이제 귀걸이나 피어싱 이런 거를 제거하고 들어가자고 해요. 그래서 이렇게 약간 화면 번짐 현상이 있기 때문에 정확하게 위치 파악이나 이런 게 안 될 수 있지만 우리가 그래도 제가 짬밥이 있기 때문에 한번 최대한 변수를 줄이고자 조금 정상보다는, 그러니까 아무것도 안 한 거에 비해서는 한 1, 2도 정도는 올라가긴 했어요. 드라마틱한 효과는 객관적인 검사, 즉 CT에서는 많은 변화가 있진 않네요. 그래서 보면은 가장 현실적이고 자석으로 촥 해가지고 돼 있을 것 같은데, 물론 이제 CT에서 번짐 현상이 있기 때문에 명확하게 그 라인이 정확하게 그려지지 않기 때문에 조금 그거는 한계점이 있을 수 있는데, 이렇게 하면은 여기는 확실히 자석이 있는 부분은 많이 넓어진 것 같긴 해요. 근데 이전에 비해서는 한 7도, 8도 정도 약간 좀 좌우로 이렇게 됐기 때문에, 그렇게 되면은 우리가 가장 좋았던 게 두 번째 게 가장 효과적으로 되었던 것 같고, 첫 번째 콧구멍에 넣는 것과 세 번째 자석을 이용한 비강 넓히는 거, 그런 거는 서로 약간 조금 비슷해요. 생각해보면은 개인 차이가 뭐가 있을까?
막히는 부분, 어떤 부분이 더 부족한가? 그러면 예를 들면은 콧구멍이 굉장히 좁으신 분들, 즉 하회연골, 콧망울이 좀 좁은 사람들은 첫 번째 그 콧구멍에 바로 넣는 걸 했을 때 더 만족도가 더 좋을 수 있을 것 같고요. 피부가 굉장히 두껍고 단단한 사람들은 생각보다 스티커나 아니면은 자석을 이용하더라도 덜 넓혀질 수 있는 분들이 있는 것 같아요. 바깥쪽에서 어쨌든 넓혀야 되는 거니까. 그러니까 스티커가 굉장히 얼마나 단단하게 붙어 있느냐, 그거에 따라서는 오히려 자석을 이용한 게 조금 더 홀딩 붙어 있는 정도는 더 그런 것 같거든요. 그러니까 피부가 두꺼운 사람들은 자석을 이용한 게 조금 더 효과적이실 수 있을 것 같다, 이렇게 생각이 들어요. 저한테 있어서 가장 효과적인 거는 두 번째 스티커 형식으로 된 게 가장 착용감도 괜찮았고, 주관적으로 이거는 숨이 좀 잘 쉬어지는데, 이런 게 있었다. 그리고 자석이 착용감은 당연히 이물감이 적고 더 낮고, 세 번째는 조금 콧구멍으로 바로 들어가니까 조금 불편하다, 이런 게 있었지만, 실질적으로 객관적인 검사를 제 자신을 대고 검사를 했을 때는 자석이나 콧구멍에 비공에 바로 넣는 거는 비슷한 결과가 나왔다. 근데 세 가지 모두 착용하지 않은 거에 비해서는 분명히 비강이 조금 각도, 우리가 비밸브라고 그러는 부분, 비밸브가 조금 넓어지는 데는 분명히 효과가 있다. 물론 저 개인적인 혼자만의 검사이기 때문에 이게 참 의미가 있느냐 없느냐 논쟁의 여지가 있겠지만, 그래도 검사를 실제로 해보고 CT 있는 남자이기 때문에 본격적으로 객관적으로 검사를 해보니까 저 개인적으로도 되게 궁금한 점이 많이 풀렸던 것 같아요. 저는 아무래도 기능 개선에 조금 더 진심이고 많이 도움이 되고자 하기 때문에 일단 이런 거를 먼저 착용해보고 수술 이후에도 약간 비슷한 결과가 좀 기대될 수 있겠다, 이런 거 먼저 체험해보고 수술 여부를 결정하시는 것도 좋을 것 같아요. 다만 여러 가지 앞서 말씀드린 피부가 두껍거나 아니면 연골이 강하거나 이러면은 상대적으로 약간의 결과에 대한 어떤 정밀함, 정확함, 그 다음에 만족도, 그런 것들은 좀 차이가 있겠다, 그런 점만 생각해보고 결정하시고 받아들이시는 게, 이해하시는 게 가장 좋을 것 같습니다. 네, 감사합니다. 근데 이거 추천하세요? 그럼 개인적으로 약간? 기쁜 망설임. 광고 들어오나? 네.